హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ సింపుల్ అండ్ డెలిషియస్ బై చెరుకురి. ఈరోజు మనం బ్రెడ్ టోస్ట్తో శనగల కూర ఎలా చేసుకోవాలో చూద్దాం. చాలా తేలిగ్గా ఇంట్లో తయారు చేసుకోవచ్చు. పిల్లలు చాలా ఇష్టంగా తింటారు. శనగల కూర తయారు చేసుకోవడానికి శనగలను కడిగి 6 నుంచి 7 గంటల వరకు నానబెట్టుకోవాలి. శనగల్ని ప్రెషర్ కుక్కర్లో వేసుకొని కొంచెం ఉప్పుతో 5 నుంచి 6 విజిల్స్ వచ్చేలాగా మీడియం ఫ్లేమ్లో ఉడికించుకోవాలి. 5 నుంచి 6 విజిల్స్ వస్తే బాగా మెత్తగా ఉడుకుతాయి, కూర బాగా వస్తుంది. ఉడికించుకున్న శనగల్ని ఒక చిల్లులు గిన్నెలో వేసుకొని నీళ్లు పోయేలాగా చూసుకోవాలి. ఒక ప్యాన్ పెట్టుకొని 3 స్పూన్ల నూనె వేసుకొని నూనె బాగా వేడెక్కాక 1 స్పూన్ జీలకర్ర వేసుకోవాలి. జీలకర్ర వేగాక కట్ చేసి పెట్టుకున్న ఉల్లిపాయలు, టొమాటో, పచ్చిమిరపకాయ ముక్కలు వేసి కొంచెం ఫ్రై చేసుకోవాలి. బాగా ఫ్రై అయ్యాక తగినంత ఉప్పు వేసుకొని కలుపుకుంటూ వేయించుకోవాలి. మధ్య మధ్యలో కలుపుకుంటూ ఉండాలి, లేకపోతే ముక్కలు మాడిపోతాయి. వేగాక 2 స్పూన్ల కారపొడి వేసుకోవాలి. కొంచెం పసుపు వేసి బాగా మగ్గించుకోవాలి. బాగా కలుపుతూ ఉండాలి. మధ్య మధ్యలో ఒక 5 నుంచి 10 నిమిషాలు ఉడికించుకుంటే టొమాటో అనేది బాగా మెత్తగా అయిపోతుంది. ఇలా అయిపోయాక ఉడికించుకునే శనగలు వేసుకొని కలుపుకోవాలి. బాగా మిక్స్ చేసుకోవాలి. మసాలా అంతా దానికి పట్టేలాగా ఇలా అవుతుంది. కావాలంటే మనం ఇంకొంచెం నీళ్లు పోసి బాగా మెత్తగా అయ్యేలాగా ఉడికించుకోవాలి. ఒక 10 నిమిషాలు ఉడికించుకుంటే శనగలు ఇంకా చాలా మెత్తగా అయిపోయి కూర బాగా రుచిగా అవుతుంది. కూర అంతా ఉడకటం అయిపోయాక కొంచెం చాట్ మసాలా వేసుకొని కలిపి పక్కన పెట్టుకోవాలి. కర్రీ అనేది తయారైపోయింది. నేను బ్రెడ్ టోస్ట్ చేసుకోవటానికి టోస్టర్ను వాడుకుంటున్నాను. టోస్టర్ లేకపోయినా మీరు ప్యాన్ మీద చేసుకోవచ్చు. టోస్టర్ కింద కొంచెం బటర్ వేసుకొని 2 స్లైసెస్ ఒకేసారి చేసుకుంటున్నాను. బ్రెడ్ స్లైసెస్ అందులో పెట్టేసుకొని క్లోజ్ చేయాలి. క్లోజ్ చేశాక గ్రీన్ లైట్ అనేది వెలుగుతూ ఉన్నది ఆరిపోతుంది. అప్పుడు బ్రెడ్ అనేది రెడీ అయిపోయింది. ఒక సర్వింగ్ ప్లేట్లోకి తీసుకొని శనగల కర్రీతో కలిపి తింటే చాలా బాగుంటుంది. ట్రై చేయండి. ఇంట్లో ఈజీగా బ్రెడ్ టోస్ట్ తయారు చేసుకోవచ్చు.